네, 이번 시간에는 인공지능 간단한 조건을 통해서 인공지능을 구현해서 저기 자원이 모이면 자동으로 업그레이드를 하도록 하는 걸 만들어 볼 거고요. 그리고 게임에 효과음들을 넣어 보도록 할 겁니다. 자, 먼저 저기 인공지능을 통해서 업그레이드가 잘 하는지 볼 수 있게 저게 업그레이드 상태를 변수를 볼 수 있게 켜주고요. 네, 켜주도록 합시다. 볼 수 있게. 자, 그리고 인공지능 구현은 어디서 할 거냐면 여기 바탕화면에서 구현을 해주도록 합시다. 조건을 통해서 인공지능을 구현할 건데요. 돈이 모였을 때 내가 가지고 있는 돈이 자원 업그레이드, 공격력, 방어력, 속력 업그레이드 비용보다 많다면 업그레이드 실행하는 그런 조건문을 넣어줘 보도록 하겠습니다. 먼저 계속 반복하기 블록을 가져오고요. 게임을 시작하면 이제 그때부터 계속해서 업그레이드를 검색을 하는 거예요. 그리고 조건을 세 가지 넣어줄 거예요. 반복하기 안에 세 가지 조건을 넣어주고요. 변수를 두 가지 가져옵니다. 이건 적에 관련된 거예요. 그러니까 적 자원이 만약에 적 공격력 가격보다 많다면 같거나 많다면 공격력 업그레이드를 실행하면 되겠죠. 자, 자료에서 적 공격력 1만큼 더하고요. 적 자원은 뭘로 하죠? 공격력 가격만큼 빼줘야겠죠. 적 공업 가격 만큼 빼주는 거 우리 곱하기를 통해서 배웠었어요. 마이너스 1 넣어주고요. 공업값만큼 해주고 이러면 끝인가요? 아니죠. 적 공업 가격을 플러스 10 해줘야 되겠죠? 안 그러면 쟤는 10원에 업그레이드 하는데 나는 비싸게 업그레이드 하면 불리하잖아요. 그쵸? 적 공격력 가격을 10만큼 더하기. 이러면 공격력 업그레이드 조건문이 완성이 됐고요. 마찬가지로 이 세 가지 넣어야 되니까 복사 붙여넣기, 복사 붙여넣기. 공격력 다음에 속도 할게요. 속도, 소급 가격, 적속도, 적 자원에서 마이너스 1, 소급 가격, 적 소급 가격에 10만큼 더하기, 적 방업 가격, 적 방어력, 1만큼 더하기, 적 자원에서 적 방업 가격만큼 더하기, 적 공업 가격, 적 방업 가격에 마이너스 10만큼 더하기. 자, 이렇게 하면 간단하게 인공지능을 구현을 했어요. 잘 작동하는지 확인해 보도록 할게요. 자, 10원이 올라갔을 때 저기 업그레이드 하는지를 보면 돼요. 10원이 올라갔을 때 저기 공격력 업그레이드를 실행했죠. 또 다음 10원이 올라가면 뭘 하는지 봅시다. 아, 속도 업그레이드를 했네요. 자, 이렇게 해서 인공지능이 잘 구현되는 걸 봤고요. 근데 게임이 너무 심심하니까 효과음들을 넣어줘 보도록 할게요. 무슨 효과음들이 필요할까요? 먼저 저기 업그레이드를 했을 때 소리를 듣고 싶어요. 효과음 넣어줘 볼게요. 무슨 소리를 넣어주면 좋을까요? 재밌는 소리 넣어줘 볼까요? 좋아요. 방귀 소리를 넣어주도록 하겠어요. 자, 소리 해서 저기 업그레이드 하면 방귀 소리가 날 거예요. 방귀 소리가 나면 저기 업그레이드를 한 거다 라고 생각할 수 있겠죠? 그리고 이게 보이면 게임이
재미가 없어요. 적이 어느 정도 강한지 추리할 수 있게 안 보이게 변수를 지어주도록 하고요. 그리고 생산. 유닛 생산됐을 때도 소리가 낮으면 좋을 것 같아요. 그죠? AD니까 유치원생이 생산됐을 때, 아, 다 우는 소리밖에 없네요. 우는 소리 싫은데. 자, 웃는 소리. 웃음. 자, 유닛 생산됐을 때 웃음소리가 나게 해주고요. 마찬가지로 적도 소리 조각기에서 웃음소리 나게 해주고요. 유닛 생산됐을 때는 웃음소리. 자, 그리고 유닛이 죽을 때 유닛이 죽을 때 나는 소리도 넣어줄게요. 유닛이 죽을 때는 무슨 소리 해줄까요? 너무 잔인한 소리는 어렵고요. 놀라는 소리 정도 해줄까요? 놀라는 소리. 유닛이 사라질 때 놀라는 소리 재생해주고요. 적과 부딪혔을 때 나는 소리 넣어줄게요. 부딪혔을 때는 바위에 부딪히는 물소리인가 해서 조금 별로네요. 부딪혔을 때는 기압 소리 넣어줄까요? 아, 기압 소리 귀엽네요. 기압 소리. 유닛과 부딪혔을 때는 기압 소리 내주도록 하고요. 마찬가지로 적탱크랑 부딪혔을 때도 기압 소리 내줄게요. 놀라는 소리, 기압 소리 넣어줬죠? 적 유닛에도 마찬가지로 놀라는 소리와 기압 소리 넣어줄게요. 기압 소리. 이렇게 해서 효과음들을 추가해봤고요. 업그레이드 효과음도 넣어주도록 할게요. 자, 설명 상자를 클릭해서 업그레이드에 성공하면 나는 소리. 업그레이드 성공하면 무슨 소리가 날까요? 업그레이드에 성공하면 병뚜껑 따는 소리. 아, 정명하죠? 그리고 실패하면 뭔가 부족하다는 뜻의 로봇 소리를 넣어주도록 할게요. 게임이 효과음을 넣어줘야 재미가 있어요. 풍부해지고. 업그레이드에 성공했을 때 병뚜껑 따는 소리, 병뚜껑 따는 소리 넣어주고요. 업그레이드에 실패했을 때 나는 소리 넣어줄게요. 업그레이드에 실패했을 때는 로봇 소리를 넣어주도록 할게요. 그리고 마지막으로 배경에서 배경음악을 넣어주는데 배경음악은 저번에 선생님이 공유 나란가? 그래서 배경음악 받는 방법 알려줬죠. 우리 엔트리 자동차 게임 만들기 했을 때 쓴 컬러 오브 라이프를 넣어주도록 할게요. 선생님 이 음악 참 좋더라고요. 파일 올리기에서 추가해주고요. 블록에서 시작하기 버튼을 클릭했을 때 소리 컬러 오브 라이프를 재생하기 하면 게임이 완성이 됐어요. 잘 작동하는지 한번 보도록 할게요. 자, 배경음악 잘 나오고요. 유닛 부딪혔을 때 효과음 나오고요. 따라줄 때 소리 나오죠? 업그레이드 할 때 저기 업그레이드 했나봐요. 무슨 소리 나오죠? 업그레이드 할 때 뻥 소리 나오고요. 똑같이 비리비리비리비리 소리 나오죠?
자, 이렇게 해서 효과음까지 다 넣었고요. 마지막으로 이제 게임의 승리와 패배를 가르는 조건이 나와야겠죠. 이제 베이스에 HP가 떨어지고 남는 거 만들어 보도록 할게요. 시작하기 버튼을 클릭했을 때 흐름 탭에서 뭐뭐가 참여될 때까지 기다리기. 내 베이스죠. 내 베이스의 HP 값이 템플 HP 값이 0보다 작으면, 작거나 같으면 뭘 해야 되죠? 이제 졌다고 얘기를 해줘야 되죠. 내가 졌어. 내가 졌다고 얘기하고요. 이제 모든 코드를 멈추면 됩니다. 간단하죠? 아, 여기도 효과음 하나 넣어줄까요? 졌으니까 울어야겠죠? 개구리 울음소리. 아기 울음소리로 할게요. 자, 아기 울음소리를 재생해 보도록 합시다. 아기 울음소리가 재생되면서 말을 하는 게 좋으니까 웃음소리 위로 올려주고요. 내가 졌어 하고요. 복사해서 적 베이스에도 넣어주고 적 텐트 HP 값이 하면 내가 이긴 거잖아요. 그쵸? 여긴 좋은 소리를 넣어줘야겠죠? 박수갈채 넣어주고요. 마찬가지로 적 텐트에서 하는 거니까 내가 졌어 그대로 해도 될 것 같아요. 이렇게 하면 게임이 완성이 됩니다. 완전 잘 실행되는지 한번 처음부터 끝까지 선생님 플레이하는 영상 보면서 마무리하도록 합시다. 자원 올라가는 거 잘 보여드리는데 선생님은 아까 자원 올라가는 거를 높게 붙여놔서 게임이 너무 쉬워져 버렸어요. 이거 0.5나 0.1 정도로 수정해주세요. 업그레이드 잘 구현되고요. 방어력 업그레이드 잘 구현되고요. 공격력 업그레이드 잘 구현됐죠. 문제가 있어요. 지금 내가 계속해서 공격을 하고 있는데 거기에 HP가 안 달아요. 이 문제는 이 친구가 너무 앞에 있기 때문이에요. 뒤로 살짝 밀어줄게요, 둘 다. 이번엔 정말 될 거예요. 자, 게임 잘 되는 거 맞죠? 실행을 해보면 뭔가 문제들이 발생할 수 있는데 내가 이 코드들이 어떻게 작동하는지 원리를 알고 있다면 스스로 수정할 수 있을 거예요. 오늘도 수고했고요. 이번 RTS 장르 게임 만들기를 통해서 여러분 변수 만들기에 대해서 더 많이 알아가고 생각해가는 시간이 됐었으면 좋겠습니다. 감사합니다. 자, 그리고 과제로 여러분들 이거 올린 거 공유해서 올려주도록 하는데 공유하는 방법은 다음 차시에 올려주도록 할게요. 그리고 공유하는 거 할 때 지금까지 만든 거에서 기능을 좀 더 구현해도 좋고 요거 그대로 올려줘도 좋아요. 기능 구현할 수 있는 부분을 얘기해 주자면 지금 우리는 캐릭터를 하나만 넣었는데 캐릭터를 여기에 추가해서 여러 가지 넣어줄 수도 있고요. 여기에 HP bar을 만들어 줄 수도 있고요. 그렇습니다. 그거 말고도 여기 친구가 공격력 업그레이드와 방어력 업그레이드에 따라서 외형이 변하도록, 모양이 변하도록 만들어 줄 수도 있어요. 이런 것들 기능을 넣어가지고 한번 여러분들이 만든 걸 올려주면 선생님이 평가를 해주도록 할게요. 감사합니다.